This video brought to you by Exams A to Z, empowering through education. Namaste friends. We are going to discuss whatever that happened in the past 1 week in Andhra Pradesh, that is from 29th June to 5th July. The first topic is regarding this MSME sector. Recently, the Andhra Pradesh government said that they are going to start this restart package for MSME sector. So what is MSME? So here first M means micro, second small, medium, enterprise, that is MSME. So M, yes, M, E means enterprise. So how can you say whether a given enterprise is a micro, small or medium? That depends upon the amount of investment and turnover. Okay, this is the recent definition. If the investment is 1 crore and turnover is 5 crores, then we call it as a micro enterprise. If the investment is 10 crore and turnover is 50 crore, then we call it as a small enterprise. If the investment is 20 crore and the turnover is 100 crore, okay, then we call them as a medium enterprise. So that depends upon the investment. That depends upon the investment and the turnover. And why we have to give this restart package to MSME sector? So there are some certain reasons are there. What is that? If you see the data, it contributes, MSME sector contributes around 8% of GDP. This is very important, 8% of GDP. It contributes to 45% of manufacturing output. The total manufacturing output, we have 45%. And around 40% of exports or export. So this data is you have to keep in mind. So whenever you are writing any essay regarding MSME sector, you have to start with this data. So that is contributes around 8% of GDP, 45% of manufacturing output and 40% of the exports. And what is the main importance is it mainly focus on two areas in terms of socioeconomic development. That is first one, it creates employment. If you see in Andhra Pradesh itself, there are around more than 1 lakh SMEs are there. So 1 lakh SMEs are there. This is very important. Total 1 lakh are there. So to be precise, it is around 97,428 units are there, to be precise. And these units is going to create around 10 lakh employment. This is very important. So 10 lakh employment. So by this, you can easily say that 1 lakh and 10 lakh means in one on an average in one MSME, so there are around 10 people are working. Okay, that's what we can. So we already saw that it helps in job creation, that is 10 lakh people are working. And the second one is balanced regional development. So these MSME sectors contributes to the balanced regional development. For example, you take in Andhra Pradesh, the most of the MSME sectors are concentrated in the Guntur and Krishna districts. Okay, there we can see more number of this MSME and remaining. And then next we can see Karnool, Chittoor, and these areas also you can see good number of SMEs are there, and remaining there are not there. So it helps in even analyzing the balanced regional development. So if you the government is preparing any policy regarding this MSME, they will keep certain things in mind. How much is the capital? That capital is around 1168 crores. Just remember this number, 1168 crores. The government is going to give to the MSME sector. So that is going to in two phases, like two trenches. In the first trench is around 450 crores were given. And in the second trench, they are going to be around 512 crores. So during this COVID pandemic, during this crisis, so many of the in this enterprise are going to become sick because of lack of capital. So the government is trying to infuse this particular capital so that these MSMEs will not run out bankrupt. Okay. So to make it more inclusive, so the government is giving some incentive to the SC, ST enterprises, women entrepreneurs, so that by this the government is going to create more inclusive development in the industries as well. Okay. Apart from that, whatever the fixed charges are there in the power bills, so they are also going to remove these fixed demand charges. So fixed demand charges means that for this particular area, for this particular year, we are going to use this much of electricity, so that the government, these industries will pay that much amount. That is fixed always. There are two types. One is called as fixed, other one is variable. So these industries has to pay that fixed demand charges. If ante manam anta electricity vadina vadakapoyina kuda manam aithe fixed demand charges matram pay cheyalanamata particular power unit.
Okay. And apart from this, the government is going to procure. So this already given that government department is going to procure on 25% of the goods and services from the MSME sector. So I already said that one of the main problem for marketing. So to boost this MSME sectors, they are going to provide around 25% is going to procure from the MSMEs only. The government is going to do that. So again, to make it more inclusive, so they are 4% they are going to procure from SC, ST, and 3% from the women entrepreneurs. So this is regarding this. So this data I have to remember. The data regarding that how much the government is going to procure, that is 25%, how much is from SC, ST, that is 3%, sorry, 4%, and how is from women, that is around 3%. So all this data you need to remember for the exam. Apart from this, the government decided to procure around 360 type of goods. So around 360 type of goods and materials they are going to procure from MSME only. They are not going to procure any from mega industries or any big industries. The first one will be incentives. So all governments try to give the incentives, maybe a tax incentives or a cash incentives. The second one, they will focus on infrastructure development. Then technology upgradation. This is very, very important. So technology upgradation. The fourth one will be like skill development. This is very important. So we'll discuss this about the skill development. Why? Because recently the government also initiated to start a skill university. Next one is marketing support. Then many like administrative reforms, rehabilitation of these 6 units. Okay, all these different kinds. But these are very important points. So whenever you're writing any point, so for example, the question is, what are the problems faced by the MSME sector? So you can write like lack of capital, that is incentives. Next one is like infrastructure deficient, technology upgradation. So actually in MSME sector, there is no technology upgradation. Still, they are following the old technology process only. They are not upgrading their technology to the today's trend. Other one is skill development. So this is very, very important. So recently the state government said that there is 75% reservation for the local people in the industries, right? So to accommodate this, obviously we have to provide the skill for the 75% of the population. Then only it is possible. Otherwise, if the people are not having sufficient skill for the industry, obviously the industries will not come to Andhra Pradesh. They will go away from the Andhra Pradesh. So to suffice this, 75% of the people should be recruited in the local industries. So the government is going to establish some skill universities and skill development centers in each constituency. Next one is marketing. Okay, so all these are the different ways that one can make a policy in the MSME sector. Now what the today's topic that we are going to discuss regarding the incentives. So the government is going to infuse the capital. The next we are going to discuss is Jagananna colonies with 30 lakh houses to be built in the state. So next one is Jagananna colonies. So just remember that. So the government is always try to bring housing for all. So under this, the government is going to construct the houses. In the coming next 4 years, the government is going to construct around 30 lakh houses. So it is going to be done in two phases. In the first phase, around 50 lakh units they are going to construct. This is going to start from this August. And the remaining houses, that is 15 lakh, that is going to start from the next August onwards. If you see the cost of each house with a carpet area of 230 square feet, this is the carpet area, and the plinth area is 288 square feet, okay, which is around 1.8 lakh. So what is this carpet area and what is this plinth area? So for example, you are constructing a house. దీంట్లో ఏమవుతుందంటే కొంచెం ఏరియా మనం ఈ వాల్స్ గోడలు కట్టడానికి యూజ్ అవుతుంది అనమాట. సో మొత్తం టోటల్ ఏరియాని మనం ఏమంటామంటే ప్లింత్ ఏరియా అంటాం. సో దట్ ప్లింత్ ఏరియా ఇస్ అరౌండ్ 288 స్క్వేర్ ఫీట్ ఉంటుంది. బట్ ఇఫ్ యూ సీ ద కార్పెట్ ఏరియా, కార్పెట్ ఏరియా అంటే ఈ లోపల ఉండే ఏరియా. సో దిస్ ఏరియా అంటే అపార్ట్ ఫ్రమ్ ద వాల్స్ వాట్ ఎవర్ ద రిమైనింగ్ యూఆర్ హ్యావింగ్ దిస్ వీ కాల్ ఇట్ యాస్ ఎ కార్పెట్ ఏరియా. కార్పెట్ ఏరియా ఎంత ఉందంటే మనకి ఇక్కడ 230 స్క్వేర్ ఫీట్ ఉంటుంది అనమాట. So this is under a scheme. Name of the scheme is Pedalandarki Illu. So simply to say that housing for all.
పేదలందరికీ ఇల్లు. ద గవర్నమెంట్ ఈస్ గోయింగ్ టు కన్స్ట్రక్ట్ అరౌండ్ 30 lakh హౌసెస్ ఇన్ 2 phases. ద నెక్స్ట్ వన్ వీఆర్ గోయింగ్ టు టాక్ ఈస్ అబౌట్ దిస్ చీరాలాస్ హ్యాండ్లూమ్ వేవర్ స్ట్రగుల్ ఫర్ సర్వైవల్. సో దిస్ ఈస్ అగైన్ ద కోవిడ్ పాండమిక్ ఎఫెక్టెడ్ ఇన్ ఈచ్ అండ్ ఎవ్రీ సెక్టర్. ఈవెన్ ద హ్యాండ్లూమ్ వేవర్స్ ఈస్ ఆల్సో నాట్ అన్ ఎక్సెప్షన్. సో చీరాలా, ద నేమ్ చీరాలా మీన్స్ చీరా, చీరా మీన్స్ శారీ. సో ఆబ్వియస్లీ ద నేమ్ చీరాలా ఇట్ ఇండికేట్స్ దట్ నౌ దే ఆర్ గోయింగ్ టు వీవ్ శారీస్, దే ఆర్ గోయింగ్ టు వీవ్ ద శారీస్ ఫ్రమ్ దిస్ ఏరియా. సో వాట్ ఆర్ ద ప్రాబ్లమ్స్ ఫేస్డ్ ఇన్ దిస్ బెస్ట్ సెక్టర్? సో దిస్ ఇస్ నాట్ ఇంపార్టెంట్ ఫర్ ఎగ్జామ్, బట్ వెన్ ఎవర్ యు ఆర్ రైటింగ్ అబౌట్ ద ప్రాబ్లమ్స్ ఫేస్డ్ బై ద కాటేజ్ సెక్టర్ ఇన్ ద గ్రూప్ వన్ ఎగ్జామినేషన్స్, దెన్ యూ కెన్ కోట్ దిస్ ఎగ్జాంపుల్ రీసెంట్లీ ఇన్ చీరాలా. సో దీస్ ఆర్ ద ప్రాబ్లమ్స్ ఫేస్డ్ బై దిస్. ఓకే, సో లెట్స్ సీ దట్ వాట్ ఆర్ ద ప్రాబ్లమ్స్ దట్ దే ఆర్ ఫేస్డ్. ఫస్ట్ వన్ ఇస్ ద రా మెటీరియల్. సీ జనరలీ టు మేక్ దిస్ శారీస్ వాట్ ఎవర్ ద రా మెటీరియల్ దట్ దే రిక్వైర్డ్, సో దిస్ రా మెటీరియల్ దే యూస్ టు ఇంపోర్ట్ ఫ్రమ్ లైక్ బ్యాంగ్లోర్ ఆర్ ఫ్రమ్ అదర్ సిటీస్. సో యూ నో బికాస్ ఆఫ్ దిస్ లాక్డౌన్ ద ట్రాన్స్పోర్ట్ బికమ్ వెరీ డిఫికల్ట్. సో దట్ ఈస్ అ ప్రాబ్లమ్ దట్ దే ఆర్ ద అసెసిబిలిటీ ఫర్ ద రా మెటీరియల్ బికమ్ వెరీ వెరీ డిఫికల్ట్. ఓకే, ద సెకండ్ వన్ ఈస్ ఆబ్వియస్లీ ద సప్లై సైడ్ కన్స్ట్రైంట్స్. ఓకే, సప్లై సైడ్ కన్స్ట్రైంట్. సో వాట్ ఎవర్ ద మెటీరియల్ దే మేడ్, వాట్ ఎవర్ ద సారీస్ దే మేడ్, దే ఆర్ అనేబుల్ టు సప్లై టు ద అదర్ స్టేట్స్ ఆర్ టు ద అదర్ ఏరియాస్ బికాస్ అగైన్ సేమ్ లాక్డౌన్, మూవ్మెంట్ ఆఫ్ గూడ్స్ అండ్ ఎవ్రీథింగ్ గాట్ ఎఫెక్టెడ్. సో దే ఆర్ నాట్ గెటింగ్ ద రా మెటీరియల్స్ అండ్ వాట్ ఎవర్ ద మెటీరియల్ వాట్ ఎవర్ ద సారీస్ దట్ దే మేడ్ దే ఆర్ ఆల్సో అనేబుల్ టు సెండ్ టు ద అదర్ ప్లేసెస్. రైట్, సో బోత్ ఫ్రమ్ డిమాండ్ సైడ్ అండ్ సప్లై సైడ్ కన్స్ట్రైంట్స్ ఆర్ దేర్ ఇన్ దిస్ పర్టికులర్ సెక్టర్. అండ్ రీసెంట్లీ టు సపోర్ట్ దిస్ ద రీసెంట్ ద గవర్నమెంట్ స్టార్టెడ్ స్కీమ్ కాల్డ్ అస్ వైఎస్ఆర్ నేతన్న నేస్తాం. సో దిస్ ఇస్ వెరీ ఇంపార్టెంట్, వైఎస్ఆర్ నేతన్న నేస్తాం. ఇందులో ఏం చేస్తారంటే పర్ యానమ్ దే ఆర్ గోయింగ్ టు ప్రొవైడ్ 24,000 రూపీస్, అంటే ఫర్ ఈచ్ మంత్ 2,000. సో ఈచ్ మంత్ 2,000 ఫర్ టోటల్ ఇయర్, దట్ ఈస్ ఫర్ 12 మంత్స్. సో టోటల్ ఇట్ ఈస్ అరౌండ్ 24,000. సో ఇప్పుడున్న క్రైసిస్లో అసలు ఈ 24,000 అంతగా సరిపోదు, బట్ ఎనీవే కనీసం 24,000 వచ్చినాయి కదా అని. ఓకే, ఇన్ దిస్ క్రైసిస్ బికాస్ ఈచ్ అండ్ ఎవ్రీ సెక్టర్ ఈస్ అఫెక్టెడ్ విత్ దిస్ కోవిడ్ పాండమిక్. ఈవెన్ దిస్ చీరాలా హ్యాండ్లూమ్ వేవర్ దే ఆర్ నాట్ ఎనీ ఎక్సెప్షన్ టు దిస్. వైఎస్ఆర్ నేతన్న నేస్తాం అప్లై కావాలంటే వాళ్ళకి ఒక లూమ్ ఉండాలి, ఇప్పుడు కంపల్సరీ దే షుడ్ హ్యావ్ వన్ లూమ్. సో లూమ్ ఉన్న వాళ్ళకి మాత్రమే 24,000 అనేది గవర్నమెంట్ ఇస్తుందన్నమాట. ద నెక్స్ట్ వన్ ఇస్ కలంకారీ ఆర్ట్ బ్యాచ్ ఫర్ నేచర్ కన్జర్వేషన్. సో త్రూ దిస్ ఆర్ట్ వీ గోయింగ్ టు ట్రై, వీఆర్ గోయింగ్ టు కన్జర్వ్ ద నేచర్. సో వాట్ ఈస్ కలంకారి? కలం మీన్స్ పెన్, కలం మీన్స్ పెన్. కారి మీన్స్ వర్కర్, కలం అంటే పెన్ను, కారి అంటే వర్కర్. అంటే వీళ్ళు ఏంటంటే దే యూస్ టు మేక్ దిస్ డిజైన్స్ బై యూజింగ్ ద పెన్ అన్నమాట. సి యూ కెన్ సీ ద డిజైన్. సో యూ కెన్ సీ ద డిజైన్ దిస్ పీపుల్ ఆర్ షోయింగ్. సో జనరలీ డిజైన్స్ ఎలా ఉంటుందంటే నేచర్ సంబంధించింది, లైక్ డిఫరెంట్ కైండ్ ఆఫ్ ట్రీస్, బర్డ్స్, యానిమల్స్ ఇలా ఉంటాయి అన్నమాట. సో జనరల్గా మనకి కలంకారి అంటే మనకి 2 places బాగా గుర్తొస్తుంది. ద ఫస్ట్ అండ్ ఫార్మోస్ట్ ఇస్ మచిలీపట్నం, ఎందుకంటే ఫ్రమ్ ద బ్రిటిషర్స్, ఫ్రెంచ్ కానీ వీళ్ళందరూ కూడా ఆంధ్రప్రదేశ్లో ఫ్యాక్టరీస్ ఎస్టాబ్లిష్ చేసినప్పుడు ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ మచిలీపట్నం మీద ఎక్కువ ఫోకస్ చేసేవాళ్ళు, ఎందుకంటే అక్కడ మనకి ఇట్లాంటి కలంకారీ క్లాత్స్ ఇట్లాంటివి బాగా దొరికేటివి. సో దట్ దే యూస్ టు ఎక్స్పోర్ట్ ఫ్రమ్ హియర్. సో అందుకే ఫస్ట్ వచ్చేసి మచిలీపట్నం స్టైల్ ఒకటి ఉంటుందన్నమాట. సో ఈ మచిలీపట్నం స్టైల్లో ఏమవుతుందంటే కొంచెం ఈ బ్రిటిషర్స్, ఫ్రెంచ్ మనకి రూల్ చేసేటప్పుడు కూడా ఇక్కడ గోల్కొండ నవాబ్స్ ఉంటారు. సో గోల్కొండ నవాబ్ వాళ్ళ ఇన్ఫ్లుయెన్స్ ఎక్కువగా ఉంది కాబట్టి వాళ్ళ స్టైల్ మనకి ఎక్కువగా దీంట్లో కనపడుతుంది అనమాట. నెక్స్ట్ వన్ ఈస్ శ్రీకాళహస్తి స్టైల్. సో ఈ శ్రీకాళహస్తి స్టైల్ ఏముందంటే కొంచెం హిందూ ట్రెడిషనల్ ఇన్ఫ్లుయెన్స్ అనేది కొంచెం ఎక్కువగా కనపడుతుంది. సో దట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ దిస్ మచిలీపట్నం స్టైల్ అండ్ శ్రీకాళహస్తి స్టైల్. సో ద నెక్స్ట్ టాపిక్ వీఆర్ గోయింగ్ టు డిస్కస్ ఇస్ రిగార్డింగ్ దిస్ జల్ జీవన్ మిషన్. యాక్చువల్లీ దిస్ జల్ జీవన్ మిషన్ ఇట్స్ ఏ సెంట్రల్ సెక్టార్ మిషన్. ద షేర్ బిట్వీన్ దిస్ ఇస్ 50:50. ఓకే, దిస్ ఇస్ ఆల్సో వెరీ ఇంపార్టెంట్, యూ హ్యావ్ టు కీప్ ఇన్ మైండ్. సో యూ నో దట్ ఫార్ నార్త్ ఈస్టర్న్ స్టేట్ అండ్ హిమాలయన్ స్టేట్ ఇట్ ఈస్ 9:10, అంటే 90% సెంట్రల్ గవర్నమెంట్ బేర్ చేస్తుంది, 10% హిమాలయన్ స్టేట్స్ అండ్ నార్త్ ఈస్ట్ స్టేట్ బేర్ చేయాల్సి ఉంటుంది. ఇఫ్ యూ ఫర్ టేక్ యూనియన్ టెరిటరీస్ యూటీకి 100% ఉంటుందండి, యూటీస్కి మాత్రం 100% బేర్ పెడతాం సెంట్రల్ గవర్నమెంట్. ఈ జల్ జీవన్ మిషన్ అంటే ఏంటి? సో ఇన్ దిస్ మిషన్ ద మెయిన్ ఎయిమ్ ఈస్ టు ప్రొవైడ్ ఫంక్షనల్ హౌస్ హోల్డ్ ట్యాప్ కనెక్షన్స్, అంటే ప్రతి ఇంటికి ట్యాప్ కనెక్షన్ ఇవ్వాలి. సో ఆ ట్యాప్ కనెక్షన్ త్రూ ప్రతి పర్సన్కి పర్ డే 55 liters ఆఫ్ వాటర్ షుడ్ బి ప్రొవైడెడ్. సో 55 liters పర్ పర్సన్ పర్ డే. సో
So this is the main target under this. So if you try to analyze this scheme, is very important. Why? Because the community approach is there in this, the communicative participation. ఇక్కడ ఏంటంటే మెయిన్ గా ద డిమాండ్ అండ్ సప్లై సైడ్ లో కమిటీ వర్క్ చేయాల్సి ఉంటుంది. అంటే ఫస్ట్ థింగ్ ఇస్ దే హ్యావ్ టు కన్సర్వ్ ద రైర్ వాటర్ హార్వెస్టింగ్ స్ట్రక్చర్స్ చేయాలి, వాట్ ఎవర్ ద పాండ్స్ కానీ లేక్స్ కానీ అలాంటివి ఉన్నాయంటే వాటిని మనము కన్సర్వ్ చేయాల్సి ఉంటుంది. సో పాండ్స్ అవన్నీ రీఛార్జ్ చేయాలి, గ్రౌండ్ వాటర్ రీఛార్జ్ చేయాల్సి ఉంటుంది, రెయిన్ వాటర్ హార్వెస్టింగ్ చేయాల్సి ఉంటుంది అనమాట. అపార్ట్ ఫ్రమ్ ద మేనేజ్మెంట్ ఆఫ్ ద హౌస్ హోల్డ్ వాటర్, అంటే గ్రే వాటర్ అంటారు, దట్ ఈస్ డొమెస్టిక్ వాటర్, దాన్ని కూడా ఏ విధంగా రీసైకిల్ చేసి డ్రింకింగ్ వాటర్ ఇలాంటివన్నీ సప్లై చేయాలి. సో ఇవన్నీ కూడా ఈ స్కీమ్ కిందనే ఉంటాయి అనమాట. సో ఇఫ్ యూ సీ ద ఆపరేషనల్ గైడ్ లైన్స్ ఆఫ్ దిస్ పర్టికులర్ స్కీమ్, ఇఫ్ యూ సీ ద ఇన్స్టిట్యూషనల్ అరేంజ్మెంట్, మనకి ఫస్ట్ నేషనల్ జల్ జీవన్ మిషన్ ఉంటుంది ఆన్ ద టాప్, దెన్ స్టేట్ వాటర్ అండ్ శానిటేషన్ మిషన్ ఉంటుంది, దాని కింద డిస్ట్రిక్ట్ లెవెల్లో ఉంటుంది, తర్వాత విలేజ్ వాటర్ అండ్ శానిటేషన్ మిషన్ కూడా ఉంటుంది. సో జనరల్గా ఏంటంటే ప్రతి విలేజ్ ఒక విలేజ్ యాక్షన్ ప్లాన్ తయారు చేస్తారు. ఆ విలేజ్ యాక్షన్ ప్లాన్లో ఏం చేస్తారంటే వాటర్ సోర్స్ ఎక్కడ ఉంది, దాన్ని ఎలా మెయింటైన్ చేయాలి, అక్కడ నుంచి వాటర్ సప్లై ఎలా చేయాలి. సో వాటర్ సప్లై చేసిన తర్వాత వాట్ ఎవర్ ద డ్రైనేజ్ వాటర్ దట్ ఈస్ దేర్, దట్ ఈస్ గ్రే వాటర్, దాన్ని మళ్ళీ మనం ఎలా యూస్ చేయాలి. సో ఈ సప్లై చైన్ మొత్తం ఉంటుంది అనమాట. కానీ ఇదంతా ఒకేసారి జరగదు. నౌ దే ఆర్ గోయింగ్ టు డూ ఇట్ టిల్ 2024 ఇస్ ద టార్గెట్, దట్ ఈస్ ఆల్సో వెరీ ఇంపార్టెంట్. 2024. సో ఈ 2024 లోపల సో ఇంటిగ్రేటెడ్లీ, అంటే ఇంటిగ్రేటెడ్ డిమాండ్ అండ్ సప్లై సైడ్ మేనేజ్మెంట్ అనేది చేస్తారనమాట. దిస్ ఇస్ ద మెయిన్ ఎయిమ్ ఆఫ్ దిస్ జల్ జీవన్ మిషన్. సో నెక్స్ట్ వెరీ ఇంపార్టెంట్ ఈస్ వైఎస్ రాజశేఖర్ రెడ్డి బర్త్డే టు బి ఫార్మర్స్ డే. ఇది చాలా ఇంపార్టెంట్ అండి. సో వైఎస్ రాజశేఖర్ రెడ్డి బర్త్డే టు బి ఫార్మర్స్ డే, దట్ ఈస్ ఆన్ జూలై 8. సో ఎంట్రన్స్ ఎగ్జామ్స్ పాయింట్ ఆఫ్ వ్యూ ఫిలిం లెవెల్ చాలా ఇంపార్టెంట్. సో ఇది బట్టి కొట్టేయండి. ద నెక్స్ట్ వెరీ ఇంపార్టెంట్ టాపిక్ ఈస్ దట్ ఈస్ ప్రథమ్ యాప్. దిస్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్, ప్రథమ్ యాప్. సో ఈ ప్రథమ్ యాప్ ఎందుకంటే ఆర్టీసీ ఏపీఎస్ ఆర్టీసీ వాళ్ళు దీన్ని లాంచ్ చేస్తున్నారు. మెయిన్లీ ఎందుకు అంటే కోవిడ్ పాండమిక్ క్రైసిస్లో ఏమవుతుందంటే టు మెయింటైన్ ద ఫిజికల్ డిస్టెన్స్ మెయింటైన్ చేయాలి, కాబట్టి మనం ఈ యాప్ డౌన్లోడ్ చేసుకొని మనం ఇందులో టికెట్ బుక్ చేసుకోవచ్చు. సో దానివల్ల ఏమవుతుందంటే మనం ఫిజికల్ డిస్టెన్స్ మెయింటైన్ చేయొచ్చు, పర్సనల్ కాంటాక్ట్ అనేది ఏమీ ఉండదు. ఎట్ ద సేమ్ టైం మనం ఈ యాప్లో ఏంటంటే కొన్ని ఫీచర్స్ ఉంటాయన్నమాట. ఇందులో మనకి ఫర్ ఎగ్జాంపుల్ ఏ టైంలో ఏ బస్సు ఎక్కడికి వెళ్తుంది, ఫర్ ఎగ్జాంపుల్ మీ డెస్టినేషన్ మీరు వెళ్ళాల్సిన డెస్టినేషన్ మీరు ఇంకా ఫ్రమ్ టూ రెండు మీరు దాంట్లో ఎంటర్ చేసినప్పుడు మీకు అవైలబిలిటీ ఆఫ్ ద బస్సెస్ చూపిస్తుంది, టికెట్ ఎంతో చూపిస్తుంది, మీరు ఆన్లైన్లో టికెట్ బుక్ చేసుకోవచ్చు, డైరెక్ట్గా మీకు వచ్చిన మెసేజ్ చూపిస్తే సరిపోతుంది అనమాట. సో దే వాంట్ టు ట్రై టు మెయింటైన్ ద డిస్టెన్స్. సో దిస్ ద మెయిన్ ఎయిమ్. సో ఇది కాకుండా అదర్ అడ్వాంటేజెస్ ఏంటి అంటే ఫస్ట్ ఓన్ ఇస్ క్యాష్లెస్ ట్రాన్సాక్షన్. సో వెన్ ఎవర్ దే ఆర్ యూజింగ్ దిస్ కైండ్ ఆఫ్ యాప్స్, మెయిన్లీ డైరెక్ట్లీ వీ కెన్ సే దట్ ఇట్స్ లైక్ క్యాష్లెస్ ట్రాన్సాక్షన్. ఇక్కడ వెళ్ళి మనం ఫిజికల్గా డబ్బులు ఇచ్చి ఎక్కడ మనం టికెట్ కొనుక్కునేది ఉండదు, డైరెక్ట్గా మనం ఏంటంటే మన బ్యాంక్ అకౌంట్ నుంచి మనీ కట్ అయిపోతాయి, కాబట్టి వీ కెన్ సే ఇట్స్ ఎ క్యాష్లెస్ ట్రాన్సాక్షన్. ఓకే, సో ప్రథమ్ యాప్ ఎందుకు అని అడుగుతారు జనరల్గా, ఏపీఎస్ఆర్టీసీ బస్ బుకింగ్ సిస్టమ్ అని కూడా చెప్పచ్చు. సో నెక్స్ట్ వన్ హెల్త్ సెక్టర్ గురించి మాట్లాడుకుందాం. ఇందులో హెల్త్ సెక్టర్లో ద మెయిన్ థింగ్ ఈస్ రీసెంట్గా ఆంధ్రప్రదేశ్ గవర్నమెంట్ దే లాంచ్డ్ అరౌండ్ 1088 అంబులెన్సెస్ లాంచ్ చేశారు. సో ఇన్ దిస్ దేర్ ఆర్ దే వాంట్ టు డెలివర్ మెయిన్ దిస్ 104 అండ్ 108 సర్వీసెస్ డెలివర్ చేయడానికి 1088 అంబులెన్సెస్ని ప్రొక్యూర్ చేసి నౌ దే ఆర్ రన్నింగ్ ఆన్ ద రోడ్స్. ద మెయిన్ ఎయిమ్ ఆఫ్ దిస్ వన్ ఈస్ ఇఫ్ యూ మేక్ ఎనీ కాల్, అంటే ఇప్పుడు ప్రతి అంబులెన్స్ కొంటారు, ఇది ఒక అంబులెన్స్ ప్రతి మండల్స్లో ఉంటుంది. ఓకే, ఇఫ్ యూ సీ ద డేటా ఆఫ్ దిస్ మంత్ milestones of Jagan government in the health sector. See, these are the different initiatives taken by the present government to boost the health sector. So whenever you're writing any exam, these are very important. So in this particular slide, the chronology is also given, but the dates of only important schemes are very important. Like for example, take YSR Arogya Shri. YSR Arogya Shri. That is on November 1, 2019. YSR Arogya Shri. See, generally the scheme was initiated much before. This is initiated by YSR Arogya Shri, who himself is a doctor. That he initiated in April 2017. This is very important. For April 2007, not sir. Sorry, April 2007. So again,
That is, then it was Arogya Sri. Now in the present Jagan Mohan Reddy's regime, it was initiated as YSR Arogya Sri. So just they added this extra YSR into this particular scheme. So in this particular, the government is going to provide free health services to all BPL families. All BPL families, below poverty line families. So generally, who is person of below poverty line who is having a white ration card holder? So in Andhra Pradesh, how many people are having white ration cards? It's around like 1.47 crore. So obviously, these 1.47 crore white ration card holders also will obviously comes under this YSR Arogya Sri program. So in this particular program, around 2,059 procedures are involved. So they can opt any corporate hospital. So for treatment of this particular disease, it includes cancer, recently coronavirus. So all these are involved in the YSR Arogya Sri. Around 1529 network of hospitals are involved in this particular YSR Arogya. So there is like a cash limit up to 5 lakhs. So moreover, it is very good for the poor people who are getting the very quality health services to the poor people, particularly in the below poverty line. So next one also, he gave that after if a person is out of any surgery, or so again the government is going to provide some 225 rupees per day, okay, and 5000 rupees per month, okay, to those families. Then next year around 10,000 monthly pension will be given for patients like thalassemia, sickle cell anemia and hemophilia. See, all these are whatever thalassemia, sickle cell anemia, hemophilia, all these are genetic diseases. Mainly all these are blood related disorders, okay. And also for the dialysis patients who are having the kidney problems. So they are also getting 10,000 rupees every month. So this is also very important. And also 5,000 pension, you can see here, the 5,000 pension is giving for persons suffering from paralysis, okay, or wheelchair persons or bedridden people. And again, leprosy patients is going to get around 1,000 rupees. So different disorders, so people are having different disorders, they are going to get the pensions. And who is eligible? Okay, so generally Arogya Sri, if the health expenditure is more than 1,000 rupees, all these are eligible for under this particular Arogya Sri scheme. Okay, and again, cancer related disease also comes under Arogya Sri scheme. And apart from this, the government is going to renovate public health centers, area hospitals, community health centers, and everything. Inauguration YSR telemedicine, already we discussed this one. And now only we discussed about inauguration of 1,088 ambulances, that is 104 and 108 ambulances. I already said that the main aim of these ambulances, the main aim of this particular ambulances is to provide, to cater the health services to the each and every corner of the state and easily accessible of the health services, that is easily accessible of the health services. Number one, and number two, to decrease the infant mortality rate. Okay, there are neonatal ambulances are there, so they will try to decrease the infant mortality rate. And the third and very most important is the employment generation. So because of these ambulances, their transport, so a lot of employment is created again in this particular program. If you see the data, total 104 service chusukunte, there are 676 vehicles anamata. Enduku 676 vehicles, manaku 676 mandals by each every mandal untundi. So whenever you make a phone call, so they will going to reach that place within 15 minutes in the urban area aithe 15 minutes untundi. Oka vela rural duranga unna pranthalu, say tribal areas, then you can say it went around 20 minutes. So this is the maximum time anamata. So ikkada during the previous government ani kuda icharu, idantha manam not important for the exam. So present government em chestund anedi maatrame focus cheyandi. So ee ambulance lo em em untayante, not only they are going to carry the particular person, right, diseased person kaakunda, అదర్ సర్వీసెస్ ఉంటాయి, లైక్ 20 టైప్స్ ఆఫ్ సర్వీస్ ఆర్ ప్రొవైడెడ్ అన్ దిస్ పర్టికులర్ అంబులెన్స్. దీంట్లో మనకి ఏ సర్వీసెస్లో మనకి ఈసీజీ తీసుకుంటారు, లెప్రసీ కంట్రోల్, మదర్ అండ్ చైల్డ్ హెల్త్ గురించి, ఓకే, మెడిసిన్స్ కూడా డిస్ట్రిబ్యూట్ చేస్తారు. అరౌండ్ 74 టైప్స్ ఆఫ్ మెడిసిన్స్ దే ఆర్ గోయింగ్ టు డిస్ట్రిబ్యూట్. ఇదే కాక ఇందులో డయాగ్నోటిక్ టెస్ట్స్ ఉంటాయి, అరౌండ్ 20 డయాగ్నోటిక్ టెస్ట్స్.
So they are going to like provide like services, medicines, diagnostics, tests, doctors availability ఉంటుంది 100% డాక్టర్ అవైలబిలిటీ కూడా ఉంటుంది. సో దే ఆర్ అవైలబుల్ డైలీ అవైలబుల్ ఉంటాయి. సో విజిట్ వన్ విలేజ్ సెక్రటరియట్ ఎవ్రీ డే. సో దే ఆర్ అవైలబుల్ చాలా ఈజీగా ఉంటుంది అన్నమాట. ఇది కాకుండా లింకేజ్ ప్రోగ్రామ్లో చూసుకుంటే వైఎస్ఆర్ టెలిమెడిసిన్ అని. సో వాట్ ఈస్ టెలిమెడిసిన్ అంటే ఏంటి అండి? ఫర్ ఎగ్జాంపుల్ దిస్ ఈస్ ఇమాజిన్ ఏ విలేజ్. సో సమ్వేర్ ఏ డాక్టర్ ఇస్ సిట్టింగ్ ఇన్ ద అర్బన్ ఏరియా. సో బై యూజింగ్ దిస్ వీడియో కాన్ఫరెన్స్ డైరెక్ట్లీ ద డాక్టర్ ఈస్ గోయింగ్ టు కన్సల్ట్ విత్ ద పేషెంట్. సో వాట్ ఎవర్ ద పేషెంట్ సెడ్ బేస్డ్ ఆన్ దట్ ద డాక్టర్ ఈస్ గోయింగ్ టు గివ్ సమ్ మెడిసిన్స్ అండ్ ఓకే. See, by using this technology like robotics, then the doctor can perform even surgery by sitting in a remote place also. So that is also possible. కానీ అలాంత టెక్నాలజీ ఇంకా మన ఇండియాలో వచ్చి అంటే పర్టికులర్గా విలేజ్ రూరల్ ఏరియాస్ ఎస్టాబ్లిష్ చేసి చేసి అంత లేదన్నమాట. నైఫ్ యూ సీ 108 సర్వీసెస్. సో దేర్ ఆర్ అరౌండ్ అగైన్ 705 అంబులెన్సెస్ ఇన్ 676 మండల్స్. అంటే ప్రతి మండలంలో ఉంటుంది మనకు కూడా ఇక్కడ 108 సర్వీసెస్. సో పాపులేషన్ టు అంబులెన్స్ రేషియో ఆబ్వియస్లీ నెంబర్ ఆఫ్ అంబులెన్సెస్ ఎక్కువ ఉన్నాయి కాబట్టి ఇప్పుడు చాలా బాగా ఉంటుంది అది. దేర్ ఆల్సో ప్రొవైడ్ సమ్ కండిషన్ లైక్ నియోనేటల్స్ అంబులెన్సెస్ ఉంటాయి కొన్ని. సో నియోనేటల్ అంబులెన్స్ ఎందుకంటే మెయిన్లీ టు డిక్రీస్ ద ఇన్ఫాంట్ మోర్టాలిటీ రేట్. దట్ ఈస్ మెయిన్ ఎయిమ్ అండి ఫర్ ద నియోనేటల్ అంబులెన్సెస్. అడ్వాన్స్ లైఫ్ సపోర్ట్ అంబులెన్సెస్ ఉంటాయి. దెన్ సర్వేలెన్స్ కెమెరాస్ డాక్టర్స్ అడ్వైజ్ రెస్పాన్స్. మనకి ఇదంతా ఏ మనకి అంత ఎక్కువ అవసరం లేదనమాట. సో జస్ట్ రిమెంబర్ దట్ హౌ మెనీ అంబులెన్సెస్ ఇన్ ద హౌ మెనీ అంబులెన్స్ 104 108 సర్వీసెస్ ఉన్నాయి. మెయిన్లీ ఏం చేస్తారంటే సర్వీసెస్ దే ఆర్ గోయింగ్ టు రీచ్ వెరీ ఫాస్ట్ దట్ ఈస్ 15 to 20 మినిట్స్ రీచ్లో ఉంటారు. అట్ ద సేమ్ టైమ్ నియోనేటల్ అంబులెన్సెస్ ఉంటాయి. ద మెయిన్ ఎయిమ్ ఈస్ టు డిక్రీస్ ద ఇన్ఫాంట్ మోర్టాలిటీ రేట్. సో మొబైల్ ఈ అంబులెన్స్లో డిఫరెంట్ టైప్స్ ఆఫ్ సర్వీసెస్ ప్రొవైడ్ చేస్తారు లైక్ డయాగ్నోస్టిక్ టెస్ట్ ప్రొవైడ్ చేస్తారు, అవైలబిలిటీ ఆఫ్ ద డాక్టర్స్ ఉంటాయి, మెడిసిన్స్ ఇస్తారు. సో ఇలా మనం గుర్తుపెట్టే సరిపోతుంది. మెయిన్లీ ఇది మనకు మెయిన్స్లో రాయడానికి ఇవన్నీ గుర్తుపెట్టుకోవాలి. సో ప్రిలిమ్స్ పాయింట్ ఆఫ్ వ్యూ అయితే నెంబర్ గుర్తుపెట్టుకోండి, ఎంత అమౌంట్ ఖర్చు చేస్తున్నారు అది గుర్తుపెట్టుకోండి. అరౌండ్ 200 కోర్స్ ఖర్చు చేస్తున్నారు. ఎన్ని అంబులెన్స్ అంటే 1088 అంబులెన్సెస్. సో ఇంతవరకు సరిపోతుంది. మరి డోంట్ గో దట్ ఎన్ని ఎన్ని మండలాలకి ఎన్ని ఉన్నాయి. సో అంత డేటా అనేది ఇప్పుడు అడిగేంత లేదు. సి నెక్స్ట్ టాపిక్ సెంటర్ గ్రాంట్స్ 47 వికాస్ సెంటర్ గ్రాంట్స్ 47 వందన్ వికాస్ కేంద్రాస్ వందన్ వికాస్ కేంద్ర. సో లెట్స్ ట్రై టు అండర్స్టాండ్ వాట్ ఇస్ దిస్ వందన్ వికాస్ కేంద్ర. వందన్ అంటే ఆబ్వియస్లీ వన్ అంటే ఫారెస్ట్, ధన్ అంటే ఇన్కమ్, వికాస్ అంటే డెవలప్మెంట్, కేంద్రం అంటే ఒక మార్కెట్ ప్లేస్ ఆర్ వన్ పర్టికులర్ సెంటర్ అనమాట. సో వందన్ వన్ ధన్ వన్ అంటే ఫారెస్ట్, ధన్ అంటే మనీ, వికాస్ అంటే డెవలప్మెంట్, వికాస్ కేంద్ర అంటే సెంటర్స్ అనమాట. సో ఇది ఇది కూడా మనకి సెంట్రల్ స్కీమే 100% మనకి ఇది సెంట్రల్ స్పాన్సర్డ్ స్కీమ్. సో మన రాష్ట్రానికి ఎన్ని వచ్చినాయంటే టోటల్ 47 వచ్చినాయి. సెంటర్ గ్రాంట్స్ 47 వందన్ వికాస్ కేంద్ర. సో జనరలీ వందన్ వికాస్ కేంద్రాస్ ఎక్కడ ఉంటాయంటే ఓకే జనరలీ వందన్ వికాస్ కేంద్రాస్ ఎక్కడ ఉంటాయంటే జనరల్ ఇన్ ద ఏజెన్సీ ఏరియాస్. వెరీ వెరీ ఇంపార్టెంట్, ఏజెన్సీ ఏరియాస్లో ఉంటాయి. సో అక్కడే మనకి ఎక్కువ ట్రైబల్స్ అని ఉంటారనమాట. సో ఈ ట్రైబల్స్కి మెయిన్ సోర్స్ ఆఫ్ ఇన్కమ్ ఏంటి అంటే ఫస్ట్ ఆఫ్ ఆల్ మైనర్ ఫారెస్ట్ ప్రొడ్యూస్. సో మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ ఈజ్ ద మెయిన్ ఇన్కమ్. అంటే వీళ్ళ టోటల్ యాన్యువల్ ఇన్కమ్లో చూసుకుంటే మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ వచ్చేసి అరౌండ్ 20% ఉంటుంది. సో 20% ఆఫ్ ద యాన్యువల్ ఇన్కమ్ దే ఆర్ గోయింగ్ టు గెట్ ఫ్రమ్ ద మైనర్ ఫారెస్ట్ ప్రొడ్యూస్. సో ఇక్కడ ప్రాబ్లమ్ ఏంటంటే వాట్ ఎవర్ ద మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ అంటే మనకి హనీ కావచ్చు, టామరిండ్ కావచ్చు, టింబర్స్ కావచ్చు, మెడిసినల్ మూలికలు అంటారు జనరల్గా, ఆ మెడిసినల్ ప్లాంట్స్ ఏమైనా ఉంటాయి అవి కానీ. సో ఇక్కడ ఏమవుతుందంటే జనరల్గా మిడిల్ మెన్ వచ్చేసి ఫారెస్ట్ పీపుల్ ఈ ట్రైబల్స్ దగ్గర చాలా తక్కువ ధరకే తీసుకుని వెళ్ళిపోతారు అనమాట. అంటే వాళ్ళు ఈవెన్ దో వాళ్ళు ఫారెస్ట్ మొత్తం తిరిగి వాళ్ళు కలెక్ట్ చేసిన ప్రొడ్యూస్ని కూడా ఈ దళారులు ఎవరైతే మిడిల్ మెన్ ఉంటారో వాళ్ళు ఏంటంటే చాలా తక్కువ ధరకి మీగర్ ప్రైజెస్ లైక్ 5 రూపాయలు, 10 రూపాయలు, 20 రూపాయలు అలా మీగర్ ప్రైస్లో ఇచ్చేసి ఎక్కువ క్వాంటిటీ తీసుకుని వెళ్ళిపోవాలన్నమాట. సో దీన్ని ఎలాగైనా తగ్గించాలి, అరికట్టాలని చెప్పేసి ద గవర్నమెంట్ బ్రాడ్ దిస్ పర్టికులర్ కల్డర్స్ వందన్ వికాస్ కేంద్ర. ఇక్కడ మీకు ముందు చెప్పిన కేంద్ర అంటే ఇట్స్ కైండ్ ఆఫ్ సంథింగ్ లైక్ లోకల్ మార్కెట్. లోకల్ మార్కెట్ ఈ లోకల్ మార్కెట్ని ఎవరు మెయింటైన్ చేస్తారు అంటే ట్రైఫెడ్. దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్, ట్రైఫెడ్ అనమాట. సో ఈ స్కీమ్లో ఏం చేస్తుందంటే ముఖ్యంగా ఈ మైనర్ ప్రోడక్ట్స్ ప్రొడ్యూస్ తీసుకొచ్చే వాళ్ళు కూడా ఎవరెవరు ఉంటారంటే పర్టికులర్లీ ఉమెన్. సో మైనర్ ప్రొడ్యూస్ తీసుకొచ్చే ఫస్ట్ ఎవరంటే ఉమెన్.
అండ్ ద సెకండ్ థింగ్ ఈజ్ ఇట్ క్రియేట్స్ లాట్ ఆఫ్ ఎంప్లాయ్మెంట్. మీకు ముందే చెప్పాను ఆదివాసులకి ఇది ఎక్కువగా ఎంప్లాయ్మెంట్ ఇదే ఎక్కువ మనకి క్రియేట్ చేస్తుంది అనమాట, ఎక్కువ ఎంప్లాయ్మెంట్ క్రియేట్ చేస్తుంది. ఆబ్వియస్లీ ఎంప్లాయ్మెంట్ ఎక్కువ ఉన్నప్పుడు ఏమవుతుందంటే పావర్టీ తగ్గిపోతుంది. సో వీళ్ళంటే పావర్టీ కూడా తగ్గించవచ్చు. దిస్ ఇస్ ద మెయిన్ ఎయిమ్. సో మైనర్ ప్రొడ్యూస్కి ఇప్పుడు ఇప్పుడు గవర్నమెంట్ కనుక మైనర్ ఫారెస్ట్ ప్రొడ్యూస్కి ఒక మినిమం సపోర్ట్ ప్రైస్ కనుక ఇవ్వగలిగితే, సో ఉమెన్ పార్టిసిపేట్ చేస్తున్నారు కాబట్టి మనకి జెండర్ ఈక్వాలిటీ, వాళ్ళకి ఎక్కువ ఇన్కమ్ వస్తుంది, సో ఎంప్లాయ్మెంట్ ఇస్తుంది కాబట్టి దానివల్ల నుంచి పావర్టీ కూడా బయటపడవచ్చు. సో అందుకని గవర్నమెంట్ ఏం చేస్తుంది అంటే మైనర్ ఫారెస్ట్ ప్రొడ్యూస్కి ఎంఎస్పీ ఇస్తున్నారు అనమాట, సింపుల్ చెప్పాలంటే మినిమం సపోర్ట్ ప్రైస్ ఇస్తున్నట్టు. సో ఇందులో ఏం చేస్తారంటే జనరల్గా అండర్ దిస్ వన్ ధన్ వికాస్ కేంద్ర జనరల్గా కొన్ని సెల్ఫ్ హెల్ప్ గ్రూప్స్ని ఫామ్ చేస్తారు. సెల్ఫ్ హెల్ప్ గ్రూప్స్ ఉంటాయి, వాళ్ళని ఫామ్ చేసేసి సో వాట్ ఎవర్ ద ప్రొడ్యూస్ దే ఆర్ బ్రింగింగ్, వాళ్ళు ఏదైతే ప్రొడ్యూస్ తీసుకొస్తారో అది కేంద్రాల దగ్గర ప్రైమరీ ప్రాసెసింగ్ అనేది జరుగుతుంది. ప్రైమరీ ప్రాసెసింగ్ జరగడం అంటే అంటే సింపుల్గా చెప్పాలంటే దే ఆర్ లైక్ యాడింగ్ ద వాల్యూ టు దట్ పర్టిక్యులర్ ప్రోడక్ట్. దే ఆర్ యాడింగ్ వాల్యూ టు ద పర్టిక్యులర్ ప్రోడక్ట్ అంటే ఫర్ ఎగ్జాంపుల్ ఏదైనా ఒక కొన్ని మూలికలు తీసుకొచ్చారు అనుకోండి, దాన్ని డైరెక్ట్గా ఇంతకుముందు దళారులకు అమ్మేవాళ్ళు, కానీ ఇక్కడ ఏం చేస్తారంటే దాన్ని కేంద్ర దగ్గర తీసుకొచ్చేసి అంతా సెల్ఫ్ హెల్ప్ గ్రూప్స్ కాబట్టి అందరు కలిసి ఉంటారు కాబట్టి దాన్ని శుద్ధి చేయడము, దాన్ని ఫర్దర్గా పొడిలాగా చేయడము, లేకపోతే ఇంకో విధంగా చేయడము చేసిన తర్వాత దానికి ఒక వాల్యూ అడిషన్ అనేది జరుగుతుంది. అప్పుడు వాల్యూ అడిషన్ జరిగిన తర్వాత దానికి ఒక పర్టికులర్ రెమ్యునరేటివ్ ప్రైస్లో దాన్ని మళ్ళీ అమ్ముతారనమాట. ఓకే, సో దిస్ ఇస్ ద మెయిన్ ఎయిమ్ ఆఫ్ దిస్ వన్ ధన్ వికాస్ కేంద్రాస్. సో జనరల్గా ఇఫ్ యు ఆర్ రైటింగ్ మెయిన్స్ ఎగ్జామ్ జస్ట్ సే దట్ మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ ఇస్ అ మేజర్ సోర్స్ ఆఫ్ లైవ్లీహుడ్ ఫర్ ద ట్రైబల్స్. సో జనరల్లీ 20 to 40% ఆఫ్ ద ఇన్కమ్ మీకు ముందే చెప్పాను, మోర్ దాన్ 20% ఆఫ్ ద యాన్యువల్ ఇన్కమ్ దే ఆర్ గోయింగ్ టు గెట్ ఫ్రమ్ ద మైనర్ ఫారెస్ట్ ప్రొడ్యూస్. సో ఇట్ త్రూ దిస్ మెకానిజం దే ఆర్ గోయింగ్ టు ప్రొవైడ్ ప్రాపర్ మినిమమ్ సపోర్ట్ టు దేర్ మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ బై డెవలపింగ్ ద వాల్యూ చైన్. సో దే ఆర్ గోయింగ్ టు డెవలప్ ద వాల్యూ చైన్ అడిషన్ ఫర్ ద ఎంఎస్పి యాజ్ వెల్. ఓకే, సో ఇక్కడ ఈ ఎస్ఏహెచ్స్ ఏవైతే ఫామ్ అయినాయో వీళ్ళకి పర్టికులర్ ట్రైనింగ్ ఇస్తారండి. అంటే ఏదైతే కలెక్ట్ చేసుకొచ్చిన దాన్ని ఎలా ప్రాసెస్ చేయాలి, దీన్ని ఎలా అమ్మాలి, సో దీనికి మొత్తం వీళ్ళు మనకి ట్రైనింగ్ ఇస్తారు. ట్రైనింగ్ ఇన్ టర్మ్స్ ఆఫ్ హార్వెస్టింగ్ ఆర్ కలెక్షన్, తర్వాత ప్రైమరీ ప్రాసెసింగ్ కూడా ట్రైనింగ్ ఇస్తారు. ప్రైమరీ ప్రాసెసింగ్ కూడా ట్రైనింగ్ అయిపోయిన తర్వాత దానికి వాల్యూ అడిషన్ వస్తుంది ఆ ప్రోడక్ట్కి. ఒకసారి వాల్యూ అడిషన్ వచ్చిన తర్వాత ప్రోడక్ట్ని అగైన్ దే ఆర్ గోయింగ్ టు సెల్ దిస్ పర్టికులర్ ప్రోడక్ట్. సో దానివల్ల ఏమవుతుందంటే వాట్ ఎవర్ ద ట్రైబల్ పీపుల్ దే ఆర్ గోయింగ్ టు గెట్ వెరీ గుడ్ రెమ్యునరేటివ్ ప్రైస్. సో ద నెక్స్ట్ టాపిక్ దట్ ఈస్ ఆంధ్రప్రదేశ్ కార్పొరేషన్ ఫర్ అవుట్సోర్స్డ్ సర్వీసెస్ ఏపీ కాస్. సో మెయిన్ ఎయిమ్ ఏంటంటే టు బ్రింగ్ ద ట్రాన్స్పరెన్సీ అండ్ ద మెయిన్ ఎయిమ్ ఆఫ్ దిస్ పర్టికులర్ కార్పొరేషన్ ఇస్ టు బ్రింగ్ ట్రాన్స్పరెన్సీ అండ్ అకౌంటబిలిటీ. సో ట్రాన్స్పరెన్సీ అండ్ అకౌంటబిలిటీ ఎలా అంటే, ఇంతకుముందు ఏదన్నా గవర్నమెంట్ డిపార్ట్మెంట్స్లో అవుట్సోర్సింగ్ ఎంప్లాయీస్ కావాలంటే వాళ్ళు అవుట్సోర్సింగ్ ఇచ్చేవాళ్ళు. సో అవుట్సోర్సింగ్ ఒక ఏజెన్సీకి ఇచ్చేవాళ్ళు. ఆ ఏజెన్సీ ఏంటంటే కొందరు పీపుల్ని, కొందరు పిల్లల్ని కానీ కొందరు ఎలిజిబుల్ క్యాండిడేట్స్ని తీసుకొని వాళ్ళు గవర్నమెంట్ ఇచ్చేవాళ్ళు. గవర్నమెంట్ ఏంటంటే ఏజెన్సీకి శాలరీస్ పే చేస్తుంది కాబట్టి ఆ ఏజెన్సీ వాళ్ళు కొంచెం శాలరీని కమిషన్గా తీసుకొని వాళ్ళకి ఇచ్చేవాళ్ళు అనమాట. సో ఇందులో ఏమవుతుంటే కరప్షన్ ఎక్కువ జరిగేది, చాలామంది డబ్బులు తీసుకొని నన్ను జాయిన్ చేయండి, నన్ను జాయిన్ చేయండి డబ్బులు తీసుకుని వెళ్ళేవాళ్ళు. అట్ ద సేమ్ టైం ఏజెన్సీ వాళ్ళు కూడా వాళ్ళ శాలరీలోంచి కమిషన్స్ అవి ఇవి తీసుకునేది అనమాట. సో ఇవన్నీ అవాయిడ్ చేయడానికి సో ద గవర్నమెంట్ అనేది డైరెక్ట్గా ఏపీ కార్పొరేషన్ ఫర్ అవుట్సోర్స్ సర్వీస్ అని కూడా స్టార్ట్ చేసింది. సో అండర్ దిస్ యూ పీపుల్ డైరెక్ట్లీ కెన్ గో అండ్ అప్లై ఇన్ దిస్. సో డైరెక్ట్గా మనకి ఏంటంటే గవర్నమెంటే వివిధ డిపార్ట్మెంట్స్, ఏ డిపార్ట్మెంట్స్ అయితే ఖాళీలు ఉన్నాయో దాన్ని చెక్ చేసి సో వచ్చిన పర్సన్స్కి వాళ్ళు స్కిల్డా లేకపోతే సెమీ స్కిల్డా లేకపోతే మాన్యువలా, ఏ డిపార్ట్మెంట్ ఎలాంటి వాళ్ళు అవసరం, కొందరు మాన్యువల్ అవసరం, కొందరికి సెమీ స్కిల్డ్ అవసరం, కొందరు స్కిల్డ్ అవసరం. సో దట్ గవర్నమెంట్ ఈస్ గోయింగ్ టు అప్రోప్రియేట్ దెమ్ ఫర్ దేర్ రెస్పెక్టివ్ డిపార్ట్మెంట్స్. So what is the main vision? The vision is to create a transparent, accountable and sustainable outsourcing ecosystem created. That is the main vision. So ee mission la meeku munde cheppanu deentlo agencies ni teesestaru, private outsourcing agencies emu undavu, middlemen evaro undaru. So corruption free manpower dorukutundi ee organization quality organization ki. Moreover it is be more inclusive endukante indulo they are going to provide the reservation, around 50% of the reservation for SC ST అండ్ బీసీస్ అండ్ మైనారిటీస్. మరి ఇందులో మళ్ళీ రిజర్వేషన్ 50%కి ఉమెన్ రిజర్వేషన్ ఉంటుంది ఇందులో కూడా. సో మోర్ ఓవర్ ఇంక్లూజివ్ ఉంటుంది, అందరినీ మనం దీంట్లో అందరికీ మన ఎంప్లాయ్మెంట్ ఇవ్వచ్చు. ఇది కాకుండా దెన్ టైమ్లీ శాలరీస్ ఇవ్వచ్చు వీళ్ళకి. సో ద టైమ్లీ అండ్ ఫుల్ పేమెంట్ ఆఫ్ శాలరీస్ ఇన్ టు ద బ్యాంక్ అకౌంట్ ఆఫ్ ద అవుట్సోర్స్ డైరెక్ట్గా.
అదే కాకుండా వాట్ ఎవర్ ద స్టాట్యుటరీ బెనిఫిట్స్ లైక్ ప్రావిడెంట్ ఫండ్ కానివ్వండి, హెల్త్ బెనిఫిట్స్, ఈఎస్ఐ కానీ, ఇవన్నీ కూడా గవర్నమెంటే ప్రొవైడ్ చేస్తుంది. సో ఓవరాల్గా ఇది ఎలా ఉందంటే విన్ విన్ సిచ్యువేషన్ ఫర్ బోత్ గవర్నమెంట్ యాజ్ వెల్ యాజ్ ద ఎంప్లాయీస్, ఎందుకంటే మధ్యలో మిడిల్ మ్యాన్ ఉండదు, మధ్యలో ఏం ఏజెన్సీస్ ఉండవు కాబట్టి వాళ్ళందరినీ మనం ఎలిమినేట్ చేస్తున్నాం కాబట్టి ఇట్ ఇస్ అ విన్ విన్ సిచ్యువేషన్ ఫర్ బోత్ గవర్నమెంట్ అండ్ అంటే ఇద్దరికి లాభం ఉంటుంది, గవర్నమెంట్కి లాభం ఉంటుంది, అట్ ద సేమ్ టైం ఎంప్లాయీస్ కూడా లాభం ఉంటుంది. దట్ ఈస్ అబౌట్ కేపీ కాస్ట్. ద నెక్స్ట్ వన్ దట్ వీఆర్ గోయింగ్ టు డిస్కస్ ఇస్ రమేష్ కుమార్ ఈస్ ద స్టేట్ చీఫ్ ఇన్ఫర్మేషన్ కమిషనర్ అండ్ రేపల్లె శ్రీనివాసరావు ఇస్ ద స్టేట్ ఇన్ఫర్మేషన్ కమిషనర్ ఫర్ ఎ పీరియడ్ ఆఫ్ 3 ఇయర్స్ ఫ్రమ్ ద డేట్ ఆఫ్ టేకింగ్ ద చార్జ్ ఆర్ అటైన్ ద 65 ఇయర్స్ విచ్ అవర్ ఈస్ ఎర్లియర్. దిస్ పర్టిక్యులర్ కమిషన్ ఈస్ ఎస్టాబ్లిష్డ్ విత్ ద రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్ ఆఫ్ 2005. సో ఎప్పుడైతే మనకి రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్ వచ్చిందో ప్రజలందరికీ గవర్నమెంట్లో జరిగే ఫంక్షనర్ అడ్మినిస్ట్రేటివ్ ఫంక్షన్ కానీ ఫంక్షన్ మొత్తం ప్రజలకు తెలియాలని చెప్పేసి టు బ్రింగ్ ద ట్రాన్స్పరెన్సీ, ఎందుకంటే ఒకసారి ఇన్ఫర్మేషన్ అందరికీ తెలుస్తున్నప్పుడే గవర్నమెంట్ ఎంత ట్రాన్స్పరెంట్గా పనిచేస్తుంది, గవర్నమెంట్ ఎంత అకౌంటబుల్గా ఉందో మనం క్లియర్గా ప్రజలందరూ అబ్జర్వ్ చేస్తూ ఉంటారనమాట. సో ఆర్టీఐలో భాగంగా మనకి ఏంటంటే స్టేట్ ఇన్ఫర్మేషన్ కమిషన్ అనేది మనకి ఇక్కడ ఏర్పడింది అనమాట. సో ఇలా చూసుకుంటే ప్రతి రాష్ట్రం ఒక స్టేట్ ఇన్ఫర్మేషన్ కమిషన్ ఉండాలి, అందులో మన జనరల్గా ఒక చీఫ్ ఇన్ఫర్మేషన్ కమిషనర్ ఉంటారు, చీఫ్ ఇన్ఫర్మేషన్ కమిషనర్ ఒకరు ఉంటారు, ప్లస్ నాట్ మోర్ దాన్ 10 స్టేట్ ఇన్ఫర్మేషన్ కమిషనర్స్, ఒకరేమో చీఫ్ ఇంకోటేమో మామూలుగా జనరల్గా కమిషన్ మెంబర్స్ ఉంటారు, 1+10 ఉంటుంది అనమాట. సో జనరల్గా ఏంటంటే వాళ్ళ టర్మ్ ఎలా ఉంటుందంటే ఏజ్ 65 ఇయర్స్ దాటిపోయిన అనుకోండి వాళ్ళు ఆబ్వియస్గా రిటైర్ అయిపోతారు, ఈవెన్ అంటే అప్పుడు అతనికి 64 ఇయర్స్ ఉన్నప్పుడు జాయిన్ అనుకోండి, బై ద టైమ్ ఇట్ కమ్స్ టు 65 హీ హాస్ టు గెట్ రిటైర్ ఆర్ లేకపోతే 3 ఇయర్స్ అనమాట. 3 ఇయర్స్ అంటే ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఎ పర్సన్ ఈస్ జాయినింగ్ అట్ ద ఏజ్ ఆఫ్ 61 ఇయర్స్ అనుకుందాము, సో ఇతను +3 అంటే అరౌండ్ 64 ఇయర్స్ వరకు కంటిన్యూ చేస్తారు అనమాట. సో ఎయిదర్ 65 ఇయర్స్ అన్న ఉండాలి అయితే 3 ఇయర్స్ మధ్య 3 ఇయర్స్. సో దిస్ ఇస్ ద టర్మ్ అనమాట. సో వీళ్ళని ఎవరు అపాయింట్ చేస్తారు అంటే ఆబ్వియస్లీ గవర్నర్ అపాయింట్ చేస్తారు. సో ఎవరు రిమూవ్ చేస్తారంటే ఆబ్వియస్లీ దేర్ ఆల్సో రిమూవ్ బై ద గవర్నర్, బట్ కాకపోతే ఒక ఎంక్వైరీ కమిషన్ అనేది సుప్రీం కోర్టు ద్వారా ఒకటి ఏర్పాటు చేయాలి. సో ఆ గైడ్లైన్స్ ప్రకారమే గవర్నర్ అనేది తనని రిమూవ్ చేయడం జరుగుతుంది అనమాట. సో వీళ్ళ సాలరీస్ అవన్నీ కూడా సెంట్రల్ గవర్నమెంట్ డిసైడ్ చేస్తుంది, ద సాలరీస్ అండ్ ఎవరింగ్ ఈస్ ద సాలరీ అలోవెన్స్ సస్టైన్ యూర్ ఎవరింగ్ ఈస్ డిసైడ్ బై ద సెంట్రల్ గవర్నమెంట్. ఓకే, థ్యాంక్ యూ. If you see in agriculture, so here the government is going to establish around 3 training centers. 3 training centers in the farm mechanization, okay, and generally. So in these training centers, the farmers can learn how to use the machinery. How to use the machinery. Okay, so why we have to use the machinery in agriculture? So simple reason, the machinery will increase the productivity. That is number one. One is productivity, and the second one it will do is the increase the quality of the productivity. It will increase the quality of the yield also. Quality of the product or quality of the yield. So because of these 2 reasons, again mechanization agriculture is very important. So where these 3 centers are located, the 3 centers are located, one is in Srikakulam, the other one is in East Godavari and Karnool. So one is in Srikakulam, other one is in Karnool, the other one is East Godavari. Okay, so in Srikakulam it is in Palakonda, again Samarlakota in East Godavari. And so in these 3 places we are having a training centers. So they are going to train the farmers on the farm mechanization, how different technology used in ploughing, tractors, thrashing, post harvesting machinery. So they are going to provide the training in all these areas. So next important what is, so on July 4th, this is very very important, on July 4th we celebrated 124th birth anniversary of Alluri Sitaramaraju. Okay, 124th birth anniversary of Alluri Sitaramaraju. So he born on July 4th 1897. Okay,
July 4th, 1987, and he died on May 7th, 1924. So hardly how many years he lived? He lived only 27 years. And again, Alluri Sitarama Raju is very important. He played a crucial role in in the national movement as well against the Britishers in famous Rampa Rebellion, that is from 1922 to 1924. So 1922 to 1924, we had a Rampa Rebellion. In Rampa Rebellion, he fought in favor of tribals who were exploited by the Britishers, like socially also, economically also. Their forest, their rights were taken back by the Britishers. So because of all these reasons, to prevent exploitation of the Britishers from the tribals, again he fought against the tribals, against the British. Obviously, again he believed in the guerrilla warfare, eye for an eye kind of war tactics. So finally, he died on May 7, 1924. So again, next scheme regarding agriculture, that is YSR Thottabadi. YSR Thottabadi. So what is the importance of this YSR Thottabadi means? Now in this Thottabadi means, again obviously, they are going to provide the training classes. Badi means training classes. Again, Thotta means talking something about horticulture. So horticulture. So they are providing training classes in the horticulture. That is nothing but YSR Thottabadi. So why training classes? Obviously to increase the productivity and to avail the best agriculture practices. We lead in the horticulture production. Andhra Pradesh, mainly the Rayalaseema area, become the horticulture hub of Andhra Pradesh, where you can see like production of major fruits like banana, sweet lemon, papaya. Apart from this, flowers, vegetables, spices, plantation crops like sugarcane. So again, there is a huge increase in the productivity of all these horticulture crops. Again, to promote that, the government initiated YSR Thottabadi scheme. Again, in the same agriculture, the next one you are talking something about borewells. So what the present Andhra Pradesh government using this under YSR Raitu Bharosa, the government is going to construct these bore wells. If a person is having for every 2.5 acre, so for one bore, okay, for 2.1 bore. Okay, so those who are having already existing, they are not going to get this bores. Again, those persons, again 2.5 acre, or if a person is having only 1 acre, so obviously what this person has to do, they has to form a group of other people, like one, the other person is having some 1.5. Again, these two people have one bore. Okay, so like that. And it is a part of again Navaratna scheme as well. So before drilling, now they are going to test the hydrogeological survey, geophysical survey they are going to contact. So everything is going to be